เทพอะหยัง เทพมะใครเหรอ เทพมงคลก็บ่ใจ้ มะครับ หรือว่าหยังนี้ มะใครหรือหยังสักอย่างเนาะ สุมาเน่อ แม่พัฒนันท์ แซ่ตั้ง อ่านนามสกุลนี้บ่ได้ ความจริงเปิ้นก็เขียนพอจะอ่านได้เหมือนกั๋นนะ แต่เป๋นมะใคร มะครับ หยังบ่ฮู้ศรัทธา มะคะไลกะ เออ มะคะไลก็เป๋นได้นะ เนาะ มะคะไลก็ได้เหมือนกั๋น ก็อนุโมทนาบุญกับศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม มีแหมส่วนนึ่งตี้เปิ้นฮอมไปวัดเหล่ามณฑา วัดเหล่ามณฑานี้ก็จะได้อันแจ้งไปหื้อเปิ้น เดี๋ยวก็วันนี้อาจจะเอาไปแวะหื้อกับศรัทธาปี้น้องวัดเหล่ามณฑาเนาะ อ้าว ตะกี้ได้อู้ได้จ๋าได้บอกศรัทธาญาติโยมไปว่า จะได้นำสารธรรมมาอู้มาจ๋า มาบอกมากล่าวมาเล่าหื้อศรัทธาฟังก่อนตี้จะเปิดโอกาสหื้อศรัทธาญาติโยมได้โทรเข้ามาเนาะ ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย มีหลายคนเนาะ ได้อู้เถิงโลกของเวรของกรรมอะหยังต่างๆ นะ โลกเวรโลกกรรม โลกตี้เกิดขึ้นกับมนุษย์คนเฮานั้นมีหลายอย่างตวยกั๋น บางพ่องก็ โอ้ เป๋นโรคผิวหนัง บางพ่องก็เป๋นโรคนั้นโรคนี้ ฮักษาบ่หาย ฮักษาจาใดก็บ่หาย บางคนนี่เนาะ โรคผิวหนังลักษณะของโรคสะเก็ดเงินนะศรัทธา ก็มีหลายต้านหลายคนตวยกั๋นตี้อาตมาได้ปบปะเปิ้น ได้ปบปะเปิ้น ได้หันเปิ้นเป๋นโรคเกี่ยวกับหมู่นี้ ก็เอ็นดูเปิ้นนะศรัทธา โรคผิวหนัง โรคสะเก็ดเงินนี่เป๋นโรคตี้ฮักษายากมากเลย เป๋นโรคผิวหนังตี้มันทำหื้อคนตี้เปิ้นเป๋นแล้วอยู่บ่ม่วนนะ อยู่บ่ค่อยสบายใจ๋ มันมีเป๋นสะเก็ดเงินออกมาตลอดเวลา เป๋นขุยผิวหนัง มันดูแล้วก็น่าเอ็นดูศรัทธา จะระคายเคืองหรือเปล่าประมาณใดก็บ่แน่ใจ๋เหมือนกั๋นนะ แต่หันแล้วบางครั้งก็เป๋นแผล บางครั้งก็เป๋นแผลเป๋นเนาะ ต้องใส่เสื้อแขนยาว ต้องใส่กางเกงตี้ทับไปเถิง บ่หื้อหันแผลตี้เกิดขึ้นต๋ามเนื้อต๋ามตั๋ว นี่ก็สร้างความลำบากหื้อคนเฮาเหมือนกั๋น อาตมาเจอญาติๆ เจอคนฮู้จักเนี่ยหลายคนตี้เป๋นโรคประมาณนี้ มีอีกโรคนึ่งศรัทธา เป๋นโรคตี้หนักกว่าสะเก็ดเงิน ก็คือเป๋นโรคผิวหนังตี้เป๋นแผลพุพอง บางคนนี่บ่ทราบสาเหตุเลย หมอฮักษาเต้าใดก็บ่หายเนาะ หมอฮักษาเต้าใดก็บ่หาย บางคนก็ต้องยอมว่า โอ้ เป๋นโรคเวรโรคกรรม เป๋นแผลพุพอง เป๋นตุ่ม เป๋นผีอย่างเนี้ย เกยหันมา จริงๆ แล้วโรคถ้ามันมีสาเหตุของโรค ถ้าหมอมันเปิ้นวินิจฉัยได้ว่า โอ้ เป๋นเพราะสาเหตุนั้นสาเหตุนี้ เปิ้นก็หื้อยาอย่างต่างๆ ก็จะหาย แต่บางโรคนั้นหื้อยาจาใดก็ดายศรัทธา บ่ฮ่อมบ่หาย เปิ้นบอกว่าเป๋นโรคตี้มันเกิดจาก อาจจะเป๋นเวรกรรมแต่จาติปางก่อนตี้เฮาได้สร้างได้ทำไว้เนาะ มีเรื่องเล่าอยู่เรื่องนึ่ง เป๋นผลกรรมของพระนาง ของนางโรหิณี นางโรหิณีนี้เป๋นพระขนิษฐาของพระอนุรุทธะศรัทธา พระญาติของพระพุทธเจ้าเนี่ย พระอนุรุทธะตี้มาบวชในสำนักของพระพุทธเจ้านี่ พระอนุรุทธะนี่เปิ้นมีอภิญญาศรัทธา มีอภิญญา มีอภินิหารอะหยังต่างๆ เป๋นญาติโดยตรงของพระพุทธเจ้าเนาะ เป๋นญาติโดยตรงของพระพุทธเจ้า พระนางโรหิณีนี้เป๋นโรคผิวหนังอย่างรุนแรงศรัทธา เป๋นโรคผิวหนังอย่างรุนแรง คืออย่างตี้อาตมาว่าเป๋นแผลพุพอง แล้วก็เกิดอาก๋านคันตลอด คันต๋ามเนื้อต๋ามตั๋วตลอด ต้องเก๋าต้องหยังตลอด แล้วก็คือใส่เสื้อผ้าเนี่ย ใส่เสื้อผ้าก็เปื้อนเสื้อผ้า เป๋นแผลอย่างต่างๆ เนาะ นางโรหิณีนี้ก็ละอาย ละอายตี้ตั๋วเองเป๋นโรคอย่างอี้ บ่ปรารถนาจะปบใผ บ่ปรารถนาตี้จะปบใผ บ่ปรารถนาตี้จะหื้อใผมาหันผิวหนังของตั๋ว แล้วคือตี้บ่ปบใผนั้นคือถ้าอยู่กับคนตังหลายก็เก๋าหั้นเก๋านี้ มันคัน มันเกิดอาก๋านคันตลอดเวลาศรัทธา แล้วก็แผลตี้ต๋ามตั๋วนี่ก็เป๋นสิ่งตี้น่าละอาย นางเจ้าหญิงโรหิณีนี่ก็เลยบ่อยากจะปบใผ ต๋อนนั้นพระเถระอนุรุทธะนี้เปิ้นเดินทางไปเมืองกบิลพัสดุ์ พวกพระประยูรญาติตังหลายก็ต่างมาชุมนุมกั๋น มาปบมาปะกั๋น มาหาต้านพระอนุรุทธะแล้วก็พระพุทธเจ้า เว้นแต่พระนางโรหิณี พระอนุรุทธะก็เลยถามว่า โอ้ อันน้องหญิงเปิ้นไปตี้ไหนนี่ คนตังหลาย ญาติปี้น้องตังหลาย มาแอ่วหาตั๋วเฮากั๋นหมด แต่น้องหญิงจาใดบ่มา น้องหญิงโรหิณีไปตี้ไหนเนาะ ก็ถามหาน้องเปิ้น ก็ทราบความจากพระญาติตังหลายว่า โอ้ อันองค์หญิงโรหิณีเนี่ย เปิ้นบ่กล้ามาหา เปิ้นอายคนตังหลาย พระเถระก็ถามว่า อายเขาเยียะหยัง ก็เป๋นคนดีคนงามลู ไปอายเขาเยียะหยัง พระเถระก็เลยอันได้ทราบว่า โอ้ อันคนตังหลายก็บอกว่า ตี้เจ้าหญิงเปิ้นบ่มานั้น เพราะเปิ้นเป๋นโรคผิวหนัง โรคผิวหนังของเปิ้นนี่มันอาก๋านรุนแรง มันคันวะ มันคันแล้วก็อันองค์หญิงบ่อยากหื้อคนตังหลายได้หันผิวหนังของตั๋วเอง ตี้เป๋นตะปุ่มตะป่ำ เป๋นคัน เวลาเก๋านี่ก็มีเลือด มีน้ำเหลืองย้อยมาเอี้ย บ่อยากหื้อใผหัน พระเถระก็เลยบอก เออ บ่เป๋นหยัง มา ไหนๆ ก็เป๋นญาติกั๋นแล้ว บอกมาหาเฮากำละ เดี๋ยวเฮาจะฮักษาหื้อ เดี๋ยวเฮาจะผ่อหื้อ ว่าอั้น เสร็จแล้วก็หื้อคนญาติ พระญาติไปต๋ามองค์หญิง องค์หญิงโรหิณีนี่มาหา องค์หญิงโรหิณีก็ได้ออกมาหาพระเถระเนาะ พระเถระก็ได้แนะนำว่า โอ้ ตั้งแต่นี้ไปเนี่ย หื้อเธอได้ทำบุญ เอาอย่างอี้ บ่าเดี่ยวเนี้ย เธอมีเครื่องประดับ มีเครื่องประดับต่างๆ อยู่นักก่อ น้องหญิง นางองค์หญิงโรหิณีก็บอกว่ามีอยู่จ๋ำนวนนึ่งนะ ถ้าพระเถระก็บอกว่า ระหว่างอันทรัพย์สมบัติตี้เธอมีอยู่นี้ ถ้าจะแลกกับอันก๋านตี้หื้อเธอหายจากโรคเนี้ย เธอจะเอาอันใด องค์หญิงก็บอกว่า โอ้ อันน้องยินดีตี้จะขายทรัพย์สมบัติ เครื่องประดับหมู่นี้ เพื่อจะทำหื้ออันโรคภัยไข้เจ็บนี่มันหาย ว่าอั้น อยากจะหายจากโรคผิวหนังนั้นอี้เนาะ ศรัทธา ก็เลยได้ขายเครื่องประดับนั้น เมื่อขายเครื่องประดับเรียบร้อยแล้ว ก็เอาปัจจัยมาหื้อพระเถระผ่อ ว่าบ่าเดี่ยวนี้ขายเครื่องประดับแล้ว ตุ๊ปี้ ต้านอาจ๋ารย์จะหื้อน้องหญิงเนี่ยจะใดกับทรัพย์สมบัติเหล่านี้ พระเถระอนุรุทธะก็บอกว่า เออ เธอจงไปสร้างเน่อ สร้างศาลา สร้างโรงฉัน สร้างโรงฉันแล้วก็ขอแรงพระญาติตี้เป๋นจายหื้อจ้วยกั๋นทำโรงฉันนั้น เมื่อสร้างแล้ว เมื่อพระนางโรหิณีเจื้อพระเถระเนาะ ก็ได้สร้างโรงฉันขึ้นมา เป๋นโรงฉันสองจั๊น เสร็จแล้วก็ทำหน้าตี้ พระเถระก็บอกหื้อเจ้าหญิงโรหิณีว่า เออ ตั้งแต่นี้ต่อไปเนี่ย หื้อน้องหญิงเนี่ยทำความสะอาดศาลาโรงฉันเนี่ย ตั้งน้ำดื่มน้ำใจ๊ไว้สำหรับพระภิกษุสงฆ์องค์สังฆเจ้าตี้จะมาฉันตี้นี่ ถวายแล้วก็หื้อถวายขาทนียะโภชนียะอาหารแก่พระสงฆ์องค์สังฆเจ้า ข้าวน้ำโภชนาอาหารแก่พระสงฆ์องค์สังฆเจ้า พระภิกษุสงฆ์ตังหลายศรัทธา ก็มาฉันตี้หั้นเป๋นประจ๋ำทุกวันทุกวัน แล้วก็ได้รับความสะดวกสบาย เนื่องจากว่า โอ้ อันเสนาสนะโรงฉันนั้นมีความสะอาด แล้วก็ป๋ายบ่ปอนี้ อันมีข้าวน้ำโภชนาอาหารบ่ขาดทุกวันทุกวัน พระสงฆ์ตี้ไปบิณฑบาตมาบ่ได้ ก็จะได้มาฮับบิณฑบาตตี้หั้น มาฉันตี้หั้นนะ เป๋นประจ๋ำ ด้วยความตี้พระนางโรหิณีนี้ได้ปัดกวาดเช็ดถู ได้ทำความสะอาดอยู่ตลอด และถวายข้าวน้ำอันประณีตแก่พระสงฆ์ตลอด ก็ทำหื้อโรคผิวหนังของพระนางค่อยๆ หายไปทีละน้อยทีละน้อย จ๋นสุดท้ายเกลี้ยงเกลา โรคนี้เป๋นโรคเปิ้นใก้เกลี้ยงเกลา บ่มี บ่มี เหมือนกับว่าบ่เกยเกิดโรคนี้แก่นางมาก่อน อาก๋านตี้เกยคัน อาก๋านตี้เกยเก๋ายุกๆ ยิกๆ ต่อหน้าคนตังหลาย ก็บ่มีแล้ว ศรัทธา หายไปแล้ว โรคอันนี้เปิ้นเรียกว่าโรค เป๋นโรคของเวรของกรรม ศรัทธา เรียกโรคตี้เกิดขึ้นแต่เวรแต่กรรม สิ่งตี้จะต้องแก้ไข จ้วยแก้ไขได้ มีอย่างเดียวก็คือต้องเอาบุญมาจ้วยฮักษา ลดอิทธิพลแห่งกรรม จ๋นบ่มีอานุภาพในก๋านหื้อผลอีกต่อไป คนเหมือนคนกิ๋นยาเข้าไป ศรัทธาญาติโยม ถ้ามันถูกกับโรคเนาะ มันถูกกับโรค มันก็สามารถปราบโรคนั้นได้ จะทำหื้อโรคนั้นหายไปได้เหมือนกั๋น แต่ถ้ากิ๋นยาบ่ถูกโรคแล้ว เออ ก็อย่างว่านั้น เจ็บหัวไปกิ๋นยากระเพาะ มันก็บ่ถูกของมันเนาะ ปวดเมื่อยต๋ามนี้ต๋ามตั๋ว เออ ไปกิ๋นยากระเพาะอาหารเนี่ย เออ มันก็บ่ใจ้ ถ้าเป๋นโรคกระเพาะก็ต้องกิ๋นยาเคลือบกระเพาะ ปวดหัวเป๋นไข้ก็ต้องกิ๋นยาแก้ไข้อย่างอี้เป๋นต้นนะ ปวดเมื่อยก็ต้องทานวด เนาะ ก่อนว่าอั้นมันก็บ่ใจ้ มันบ่ถูกโรคของมัน เมื่อนางโรหิณีนี้หายแล้ว คนตังหลายก็ได้อู้จ๋าเถิงว่า โอ้ บ่าเดี่ยวนี้ตั้งแต่พระนางโรหิณีนี้มาสร้างศาลาหอฉัน แล้วก็ดูแลปรนนิบัตินะ ดูแลปรนนิบัติ ปัดปูดูแลหอฉันนี้ ตั้งข้าวน้ำโภชนาอาหารไว้สำหรับพระภิกษุสงฆ์ด้วยความตั้งใจ๋ ทำหื้อนางหายจากโรคไป โอ้ เป๋นตี้น่าอัศจรรย์ นี่ว่า คนตังหลายก็อู้เถิงเรื่องนี้เนาะ พระภิกษุสงฆ์ตังหลายก็อู้เถิงเรื่องนี้ วันนึ่งพระพุทธเจ้าได้เสด็จมาเสวยตี้โรงฉันของพระนางโรหิณี แล้วตรัสถามนางว่า โอ้ บ่าเดี่ยวนี้เป๋นจาใดองค์หญิง เธอนะได้หายจากโรคตี้เป๋นโรคผิวหนังแล้วกา อี้นะ นางโรหิณีก็ อู้ หายแล้วพระเจ้าข้า พระพุทธองค์ก็ทรงถามว่า เธอทราบก่อว่าโรคตี้เธอเป๋นนั้น มันเกิดจากอะหยัง ทำไมมันเถิงหายไป องค์หญิงโรหิณีก็บอกว่า โอ้ อันอยากทราบเจ้าข้า มันเกิดอะหยังขึ้น ทำไมทำหื้ออันข้าพเจ้าเถิงเป๋นอย่างอี้ อี้เนาะ พระพุทธองค์ก็ได้นำอดีต เรื่องราวในอดีตของนางโรหิณีมาเล่าหื้อฟังว่า โอ้ มันเป๋นเรื่องราว มันเป๋นอย่างอี้องค์หญิง ในอดีตกาลนั้น เธอเนี่ยเกิดมาเป๋น ในชีวิตในสมัยนั้นเนี่ย เธอได้เป๋นอัครมเหสีของพระเจ้ากรุงพาราณสี ซึ่งพระเจ้ากรุงพาราณสีนี้มีสาวงามตังหลาย มาฟ้อนมาลำ ต๋อนก๋างค่ำก๋างคืนมาฟ้อนมาลำมาปรนนิบัติพระเจ้ากรุงพาราณสีอยู่เป๋นประจ๋ำ ซึ่งก็ปรากฏว่ามีหญิงนางลำคนนึ่งเนี่ย จ้างฟ้อนคนนึ่งเนี่ย เป๋นคนงาม แล้วก็พระราชาพาราณสีนี่มักจะใจ๊หื้อมาฟ้อนลำ แล้วก็อยู่ใก้ชิดพระองค์เสมอ ซึ่งก็ปรากฏว่ามันบ่เข้าต๋า บ่ถูกต๋าของอันพระมเหสีในต๋อนนั้น ก็คืออันเจ้าหญิงโรหิณีตี้เกิดเป๋นพระมเหสีในสมัยนั้นเนี่ย บ่ชอบหน้านางลำคนนี้สักเต้าใด แล้วก็เลยได้ใจ๊คนเนาะ ใจ๊คน คนใจ๊ของตั๋วเก่าตวย ได้ ตั๋วเก่าเองก็ทำตวย คือไปเอาผงเตาล้าง เตาล้างอีกอะ หรือหมาหมุ่ยบ้านเฮาเนี่ยศรัทธา ตี้มัน เวลาเฮาไปโดนหมาหมุ่ยนี่มันก็จะคันเจ็บปวดอะศรัทธา โอ้ เจ็บนะ คันตวยเจ็บตวยเนี่ย หมาหมุ่ยนี่บ่ธรรมดาเนี่ย ถ้ายิ่งเก๋ามันยิ่งแผ่ออกไป ยิ่งแผ่ออกไปคันทรมาน คันเจ็บคันปวดศรัทธา เออ ถ้าบ่ล้างออกดีๆ ถ้าบ่ทำความสะอาด เอาหยังมาใส่มาตานี่ ปะโถ มันตึงทรมาน พระราชินีคนนี้จิตใจ๋ริษยาก็เลยเอาอันหมาหมุ่ยเนี่ย หมายเหนียงหมาหมุ่ยเนี่ย เอามาโรยใส่ตั๋วของหญิงนักฟ้อนคนโปรดของพระราชาเนี่ย ยังบ่ปอใจ๊บริวารของตั๋วเก่าเนี่ย เอาหมาหมุ่ยนี่ไปโปรยในเสื้อในผ้าของหญิงคนนี้เนาะ แม้กระทั่งตี้นอนของแม่ญิงคนนี้เนี่ย ก็ถูกโปรยโดย อั้น หมา หมายเหนือง หมายมุ่ย หมามุ่ยนี่หมด ศรัทธา ทำหื้อหญิงนักฟ้อนคนนี้ได้รับความลำบาก ได้รับความลำบาก ใส่เสื้อผืนใดก็ได้ นอนตี้ไหนก็ได้ ก็คัน มีแต่ตี้อันเป๋นตี้คันไปหมดเนี่ย ก็เก๋าเนาะ เพราะคันก็เก๋ากะ ศรัทธาญาติโยม เก๋าก็เป๋นแผลพุพองขึ้นมา ได้รับความทุกข์เวทนาแสนสาหัส ได้เสียชีวิตจากไปด้วยความทรมาน ศรัทธาญาติโยม อันนี้คือบุพกรรมของพระนางโรหิณีตี้ได้ทำไว้ในอดีตกาล ในจาติก่อน พระพุทธองค์ก็ได้ตรัสเตือนพระนางว่า ตั้งแต่นี้ต่อไปนี้ หื้อเธอทำแต่คุณงามความดี ทำแต่กรรมดีเน่อ พึงละความโกรธ ความถือตั๋ว บ่ดีโกรธ บ่ดีจังคนนั้นคนนี้ อันนี้เป๋นกรรมเก่าของเธอเนี่ย เพราะความริษยาตี้เธอทำแก่แม่ญิงนางนึ่ง ซึ่งเป๋นจ้างฟ้อนในสมัยนั้น ก็ทำหื้อเป๋นกรรมตี้ติดต๋ามเธอมาหลายภพหลายจาติแล้ว อันนี้เป๋นกรรม เพราะว่าไปทำกับคนอื่นมาก่อน ศรัทธา อันนี้คือเรื่องของเวรของกรรมโลกบางอย่าง ศรัทธาญาติโยมลองกึ๊ดผ่อเต๊อะ บางอย่าง บางสิ่งบางอย่าง เออ เจ็บเป๋นเย็นอุ่น ตี้บ่เกยเป๋นก็เป๋นเอี้ย เฮาบ่ฮู้ว่าบุพกรรมหรือว่ากรรมแต่จาติก่อนของเฮาเนี่ยได้สร้างได้ทำหยังไว้พ่อง ได้สร้างได้ทำหยังไว้พ่อง บางคน โอ้ เจ็บหัวเข่าแข้งขาอี้นะ เปิ้นก็ว่า โอ้ บ่าก่อนนี้เกยได้หักขากบตบขาเขียดก้าอี้นะ บ่ต้องจาติก่อนว่า จาตินี้อี่แม่ก็เยียะอี้นะ เออ นั่นน่ะ ศรัทธาญาติโยมก็ต้องยอมฮับความจริงเนาะ ยอมฮับความจริง ก๋านทำร้ายคนอื่นก็ดี สัตว์อื่นก็ดีนี่ ถือว่าเป๋นกรรมตี้จะติดต๋ามเฮาทุกอย่างเนาะ บ่ว่าคน บ่ว่าสัตว์อะ ทำร้ายสัตว์ตี้บ่มีตางสู้ซ้ำฮ้าย ศรัทธา ถ้าฆ่าเปิ้นต๋ายไปเหียอย่างนึ่ง มันก็ได้ฮับกรรมอย่างนึ่งนะ แต่ถ้าหักทำหื้อเปิ้นทรมานอย่างอี้ มันก็เป๋นธรรมดาเนาะ อย่างคนบางคนเนี่ย อู้ ในนิทานเรื่องนึ่งตี้อันไถนาอยู่เนาะ ควายมันลึกอะ ควายมันลึก โอ้ เวลาไถนาไป ไปเถิงตั๊ดนั้นก็โก่นลงนอนตุ้มเอี้ย เออ ไปเถิงตั๊ดนั้นก็โก่นลงนอนตุ้มอี้นะ เดินไปไถนานี่ แทนตี้จะไปไถนาเสร็จแล้วก็กิ๋นเต๋มตี้ บ่เอา เวลาไถนาก็หลู่จะและจะเล็มหญ้า กิ๋นหญ้าไป บ่ตั้งใจ๋ไถแต๊อี้นะ บางตั๋วนี่เป๋นอย่างอั้น ศรัทธา อาตมาเกยหันอยู่สมัยตี้จุงงัวจุงควายตวย ปอบางตั๋วมันลึกแต๊นะ เออ เฮาอันไถไปอยู่ดีๆ เนี่ย ถ้ามันบ่กั๋วเฮาซ้ำฮ้าย แต่ว่าถ้ามันกั๋วคนตี้บุบตี้ตี๋มันนักๆ เนี่ย ถ้ามันกั๋วมันก็จะไปดี แต่ถ้าคนใดตี้มันบ่กั๋วเนี่ย ศรัทธาญาติโยม เตียวไป เตียวไป มันไปเถิงตั๊ดนั้น โมงนั้น มันก็นอน หันว่า โอ้ กว่าจะไล่ลุกนะ รำคาญ บางคนก็ โอ้ ยัง ปลดออกเหีย เออ ก๊านมัน แต่คนตี้เปิ้นมีอำนาจกว่ามันนี่ มันก็กั๋ว มันก็บ่นอนนะ บางตั๋วก็ยังว่านั้น ต้องบุบต้องตี๋ บางตั๋วก็ โอ้ ต๋อนหื้อกิ๋นหญ้าบ่กิ๋น ยืนอยู่บ่ดาย กองเอาใส่ไถนาว่า กิ๋นหญ้าดีนักแก อันนี้ก็น่ารำคาญเนาะ มีงัวตั๋วนึ่งตี้นิสัยอย่างเอี้ยกะเนาะ นิสัยอย่างเอี้ยแล้ว โอ้ เจ้าของก็รำคาญ อันเตียวไปสักหน่อย เตียวไปสักหน่อย นอนตุ้มเอี้ย ไอ้หมอนั้นก็มึด โอ้ ไปเอาอันหลากเอาเพียงมา เอ้า มึงจะกิ๋นกะ มึงจะกิ๋นกะ เออ มันก็บ่กิ๋น ก็เลยเอาเพียงมาหวันคอ หวันคอมัน หวันคอเต๋มนะ ศรัทธา จากนั้นก็จุดไฟกะ จุดไฟเผา แล้วมัดควายนั้นกังไว้ตวยอะ โอ้ ควายตั๋วนั้นโดนไฟ โดนไฟตี้มันลุกขึ้นมาจากเพียงตี้มัดคอมันนั้นน่ะ ศรัทธา จ๋นต๋ายอะ ทรมานจ๋นต๋าย ทรมาน พอต๋ายไปแล้ว เออ ก็ได้จิตใจ๋ของสัตว์เนาะ มันก็อาฆาตกะ เออ ขอหื้อมันได้ต๋ายอย่างกูนี่เต๊อะ อี้นะ มันจะได้ฮู้ว่ามันทรมานแค่ไหน ก๋านโดนไฟคลอกตี้คอแล้วก็เผาจ๋นต๋ายอย่างอี้นะ ก็ปรากฏว่าไอ้ตั๋วคนตี้เจ้าของงัวเจ้าของควายน่ะ ตี้มันได้ทำอย่างอั้นน่ะ ศรัทธา เกิดมาไปตกนรกอยู่ในหม้อนรกหลายกัปหลายภัททกัป ได้ฮับความทุกข์ทรมาน พอป๊นจากอัตภาพได้เป๋นสัตว์นรกออกมา เป๋น เกิดมาเป๋นก๋าเนาะ เกิดมาเป๋นก๋า บินอยู่ก๋างอากาศ เปิ้นว่า ศรัทธา บินอยู่ก๋างอากาศ ปรากฏว่า อันไฟไหม้บ้าน ไฟไหม้บ้าน ไฟไหม้อันกั้งเพียงของเจ้าบ้าน ปรากฏว่ามันมีบ่วง มันมีบ่วง บ่วงฟางเนี่ย เหมือนกับอันบ่วงกงจักรเนี่ย ลอยขึ้นไปบนอากาศ ไฟลุกท่วมเลย ลอยขึ้นไปบนอากาศ ในขณะตี้ลอยไปนั้น ปรากฏว่าก๋าตั๋วนั้นก็บินมา เอาหัวมาชุบตัดอันตี้อันบ่วงไฟตี้ลอยขึ้นไปบนอากาศพอดี ศรัทธา เออ มันจะพอดีได้หยังขนาดนั้นเนาะ ต๊องฟ้าอากาศนั้นกว้างขวางกว้างใหญ่ไพศาล ยังบ่บินไปตางอื่น บินมาอย่างตางนั้น แล้วก็บ่วงเพลิงนั้นจะได้ว่าลอยขึ้นไป จับได้จับดี อันนี้เปิ้นเรียกว่าบ่วงเวรบ่วงกรรม ศรัทธา หนีไปตี้ไหนก็จ้าง มันบ่ป๊น มันบ่ป๊น จะต้องไปชดใช้ อย่างนายคนชาวนาคนนั้นน่ะ ได้ฮับกรรมอยู่ในนรก ยังบ่ปอมาเกิดเป๋นสัตว์ ก็จะโดนแบบนี้แหมเนาะ เกิดเป๋นก๋าก็จะโดนแบบนี้ ก๋าตั๋วนั้นโดนไฟลุกไหม้บนอากาศ ตกลงมาต๋ายต่อหน้าต่อต๋าพระภิกษุตังหลาย ก็เอาเรื่องนี้ไปถามพระพุทธเจ้า พระพุทธองค์ก็ตรัสเถิงบุพกรรมของคนคนนั้นในอดีตชาติตี้ผ่านมา ก็เลยได้ คนตังหลายเลยได้ฮู้ว่า โอ้ ก๋านกระทำกรรม บ่ว่าจะต่อคนต่อสัตว์อย่างต่างๆ ศรัทธาญาติโยม มันมีผล มันมีผลกลับมาหาตั๋วเฮาทุกอย่างทุกประก๋าน ฉะนั้นเปิ้นจึงสอนหื้อว่า โอ้ ระวังบ่หื้อทำ ถ้านับถือพระพุทธศาสนาแล้วก็ขอหื้อสั่งสมคุณงามความดี ละความชั่ว ทำความดี ทำจิตใจ๋หื้อบริสุทธิ์ อันนี้คืออุดมการณ์ตางพระพุทธศาสนา ต้องละความชั่วหื้อได้ก่อน ละกรรมบ่ดีหื้อได้ก่อน เถิงจะมาทำกรรมดีได้ ศรัทธา ถ้าละบ่ได้ บ่มาสร้างกรรมดีนะ มันมีโอกาสตี้จะกลับไปทำสิ่งตี้บ่ดี ถ้าเฮาละสิ่งบ่ดีเนาะ ละสิ่งบ่ดีทางก๋าย ทางวาจา ทางใจ๋ ก๋านทำบาปทำกรรมทางก๋าย ทางวาจา ทางใจ๋ เฮาก็มาสร้างสมคุณงามความดี ตางก๋าย ตางวาจา ตางใจ๋ เปิ้นเถิงใจ๊กำว่าเบญจศีล เบญจธรรม ศรัทธา เบญจะก็ห้า ศีลห้าเนาะ ธรรมห้า บ่ฆ่าสัตว์ ก็หื้อมีเมตต๋าต่อสัตว์นะ ก๋านบ่ฆ่าสัตว์นี่เป๋นศีลเนาะ ก๋านเมตต๋าต่อสัตว์นี่เป๋นธรรม ศรัทธา เปิ้นเรียกว่าเบญจศีล เบญจธรรมเนาะ อันนี้เพราะพระพุทธองค์ทรงหันว่า โอ้ กรรมคือก๋านกระทำของมนุษย์นั้นทุกอย่างมันหื้อผลต่อมนุษย์ของเฮา ถ้าเฮาต้องก๋านผลตี้ดี เป๋นความสุข ก็ต้องบ่เบียดเบียนคนอื่น เพราะคนอื่น สัตว์อื่นทุกชีวิต ศรัทธา ฮักตั๋วกั๋วต๋าย ฮักความสุข เกลียดความตุ๊กข์กั๋นทั้งนั้น ถ้าเฮาไปเบียดเบียนเขา ไปทำร้ายเขา เพราะเฮากั๋วความ เฮากั๋ว บางคนนี่กั๋วอัน กั๋วสิ่งนั้นสิ่งนี้จะเกิดกับตั๋ว วิธีแก้ความกั๋วก็คือไปทำร้าย ทำลายสิ่งตี้ตั๋วเองกั๋ว อย่างละอ่อนเนาะ ละอ่อนกั๋วงูกะ ปะใส่งู ปากั๋นกั๋วงูเยียะจาใด กั๋วงูก็วิธีตี้จะแก้ความกั๋วของตั๋วเก่า จ้วยกั๋นบุบงู ฆ่างูหื้อต๋าย ต๋อนนั้นพระพุทธเจ้าเสด็จผ่านไป ศรัทธา เสด็จผ่านไปหันละอ่อนลุมกั๋นอยู่ บุบตับตับตุบตับหั้นก็ถามว่า เธอตังหลายเยียะอะหยังอยู่ หมู่ละอ่อนน้อยนั่นก็บอกว่า โอ้ อันผมบุบงู งูมันจะเยียะหื้อหมู่ผมเขา พระพุทธองค์ว่า มันเยียะเธอกา มันก่ำลังจะเยียะเธอกา ละอ่อนเหล่านั้นก็ว่า ยังบ่ได้เยียะกำเตื้อ แต่ผมกั๋วมันจะเยียะว่ะ เลยจะฆ่าจะบุบมันเหียก่อน ก่ำลังบุบตับเต็บตับเต็บอยู่หั้น พระพุทธเจ้าว่า โอ้ บ่ดีนะ พวกเธอตังหลายจงฟังเฮา เฮาจะเล่าหื้อฟัง พระพุทธองค์ก็ทรงสอนละอ่อนตังหลายว่า เธอกั๋วต๋ายกา ตี้เถิงได้บุบเขา ละอ่อนตังหลายว่า แม่นแล้ว พระองค์ก็บอกว่า สัตว์ก็เหมือนกั๋นนะ งูมันก็กั๋วต๋าย มันจะบ่ทำร้ายเธอหรอก ถ้าเธอบ่เข้าไปเหยียบไปย่ำไปรังแกมัน ถ้าเธอไปทำ ไปเหยียบใส่มัน ไปก๋ำใส่มัน ไปยุบใส่มัน มันก็จะบ่เยียะเธอ ต่างคนต่างอยู่ ต่างคนต่างกิ๋น งูก็กั๋วเหมือนกั๋น ตี้เธอบุบเขานั้น เขากั๋วก่อ เขาพยายามจะหนีก่อ ละอ่อนตังหลายก็ว่าแม่น เขาพยายามจะหนี เขากั๋วต๋ายเหมือนกั๋น เธอก็กั๋วต๋าย สัตว์อื่นก็เหมือนกั๋น ต่อไปนี้ ต่อจากนี้ไปเธอทั้งหลาย อย่ารังแก อย่าทำร้ายสัตว์ตังหลาย ถ้าเธอต้องก๋านความสุข เธอก็ต้องบ่เบียดเบียนคนอื่น ถ้าเธอต้องก๋านความสุข เธอกลัวต๋าย แต่เธอเบียดเบียนคนอื่นอย่างอี้นี้ ยิ่งจะทำหื้อเธอได้ฮับความตุ๊กข์ในก๋านใจ๊ชีวิตต่อไปเน่อ ว่าอั้น โอ้ ละอ่อนตังหลาย ปอฟังพระพุทธองค์สอน ก็ได้เลิกในก๋านตี้จะทำร้ายสัตว์ แล้วก็กลับมากลายเป๋นคนตี้มีศีลมีธรรม ศรัทธา อ้าว อันนี้ก็คือสาระธรรมตี้มาอู้มาจ๋า มาบอกมากล่าว มาเล่าหื้อศรัทธาปี้น้องฟังในวันนี้ มีเวลาแหม 30 นาที เพื่อจะเปิดโอกาสหื้อศรัทธาอี่ป้ออี่แม่ตี้อยู่ฟังอยู่ตางบ้านตางจอง ได้โทรมาอู้มาเอ่ย โทรมาบอกมากล่าวว่าฟังอยู่ตี้ไหน สัญญาณเป๋นจาใดดีก่อ เรื่องราวตี้นำมาเล่าวันนี้ ได้เข้าใจ๋ว่าจาใดเนาะ เอาละ โทรมาหากั๋นได้เลยเนาะ เบอร์เดิม เบอร์เดิม 0808844173 เนาะ 0808844173 เอ้า โทรมาอู้มาจ๋ากั๋นได้เลย 0808844173 นี่คือเบอร์โทรตี้สามารถติดต่อกั๋นได้ สามารถอู้จ๋ากั๋นได้เนาะ ฟังอยู่ตางใดพ่อง ปี้น้องตางเจียงใหม่ ปี้น้องตางลำปาง ข้าจะตื่นกั๋นพ่องแล้วเนาะ ตื่นเจ๊าบางคนก็ โอ้ อันยังบ่ลุกเตื้อ นอนอยู่ในมุ้งก็ฟังไปเนาะ บ่มีใผว่าหยังนะ นอนบ่หลับ มีวิทยุเป๋นเปื้อนก็ยังแควน บางคนนอนบ่หลับนี่ โอ้ นอนกึ๊ดเอามือก่ายหน้าผากอยู่หั้น กึ๊ดเรื่องนั้นเรื่องนี้ เรื่องนี้อาจจะทำหื้อตั๋วเก่านี่ตุ๊กอกตุ๊กใจ๋ต่อไปแหม วันนี้ก็ได้ฟังน้ำฟังธรรมแล้วเนาะ ได้ฟังน้ำฟังธรรมจากตรงนี้ก็นอนไปตวยฟังไปตวยเนาะ เจริญปอน ไหว้สาเจ้า แม่เจ้า แม่จันทร์ศรี ยาย จันทร์ศรี บ้านมะกอก วัดสร้างละปูนนะเจ้า เจ้า เจริญปอน อีแม่จันทร์ศรี เจ้า ก็ยายฟังสะดุ้งตื่น ยายเอ็นอาจารย์เทศน์เนาะ นึกว่าสุนันท์วินใจ เจ้า เสียงจะดี อ๋อ โอ้ เจ้า แล้วมาบิณฑบาตเนาะ เจ้าแม่ แต่ว่ามาน้อยบิณฑบาตนะ โดนไปยิงต๋ายอะ โอ้ เจ้าแม่ แต่หลานมันก็สะดุ้งเนาะ มันแล้วมันเหลียวไปถึงตีเนาะ แต่ก็บอกว่ามันไปคบไก่ เป็นไม่โดนมันติดกั๋นเนาะ เออ เจ้า น้องต้องไปโกแล้วมันกรรมเวร มันมีกรรมมีเวรกั๋น ใจ้แล้วมัน แป๊บก็ไปฆ่าเปิ้นอี้อ่ะ ก็ว่าอี้เนาะ เจ้า เจ้า เออ เออ มันก็ใจ๋ดีอะ ห้ามไปติดอาฆาตเปิ้นได้นะ เจ้า ว่าอี้เนาะ เจ้า ในคำใจ๋เฮา เปิ้นยิงอะ เดี๋ยวมันหลับต๋ามันก็หันแล้ว เออ เออ มันก็จะหันอะ ถ้าเปิ้นยิงหมานั่น เออ นี่เนาะ เออ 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 แล้วก็ว่าใจ๋หายเหมือนกั๋นแหละ เออ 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 แต่อี้นะอาจ๋ารย์ สาธุ อาจ๋ารย์ แม่ๆ ก็ใค่หันอาจ๋ารย์นะ เออ มาเดินหน้าเนี่ย คือแบบลืมไปอะว่าจะไปปลูกแล้วกะ เออ นั่นกะ ในหม้ออะ อาจ๋ารย์สาธิตเลยไป เออ ก็ใหม่เลยกะ เนาะ เนาะ เออ แต่ปิ้นว่าเนี่ยเขาประสบเป็นพระธรรมไง บุญเนี่ยก็มาครบรอบ มันมรณภาพของอาจ๋ารย์พรหมมา พรหมจักโขไง วัดพระบาทตากผ้าไง เจ้า บุญเนี่ยก็มาวันตี้ 12 ถึง 18 เนาะ โอ้ เออ เออ ก็เลยไม่ได้ไป ได้ไปเนาะ เป็นหยังเนาะ เป็นหยัง แล้วก็ได้ซื้อแล้วเนี่ย เป็นหยัง ได้ฮอมไปแล้วก็ใหม่ ปะกั๋น เป็นหยังเนาะ ปะกั๋นแถวอันเหล่ามณฑาปุ้นวันนาเนาะ เออ สาธุนะแม่นะ เสียงก็เอาเนาะ เออ สาธุ สาธุ บุญรักษาเนาะแม่เนาะ สาธุ สาธุ สาธุค่ะ ดีเนาะ สาธุ แต่ตุนันนะ แม่ดีใจ๋ ยายดีใจ๋เจ้า สาธุ ไปซะเจ้า สาธุ สาธุ อ้าว เจริญปอน โอ้ เบอร์นี้ฮับบ่ตันสักกำเนาะ โทรมาใหม่ โทรมาใหม่ เบอร์โทรเบอร์ใหม่ตะกี้ แม่ยายออน บ้านลุก เจริญปอน แม่ยายออน เจ้า โอ้ ม่วนก่ะ ม่วนก่ะ คนไปหลายลูก เจ้า เจ้า อี่แม่ ขอบคุณแม่เนาะ เออ แต่ว่าแม่ยายพรโทรมา วันนี้แม่ยายออนโทรมา ปี้น้องบ้านลุก ขอบคุณอี่แม่เนาะ เจ้า สาธุ สาธุ บุญรักษา สาธุ สาธุ แม่ยายออนบ้านลุก อ้าว แม่ยายพร โอ้ แม่ยายพร สายหลุดไปแล้วเนาะ โยมแม่ แม่เถิงค่ำก่อตะวา แม่บัวพัด ไหว้สามาหา เจ้า แม่เถิงค่ำก่อ เจ้า มาเถิงบ้านนี่ 7 โมงเจ้า 7 โมง 7 โมงเมื่อคืนน่ะ โอ้ โอ้ย เถิงค่ำเถิงมืด แต่ว่าไปแอ่วไหนอยู่ ว่าไปไหว้พระธาตุเจ้าแล หันกะ อ๋อ เจ้าแฮ เฮ้อ ไปเจ้าแฮแล้วเหรอ อ๋อ อี่แม่ต๋อนตี้มาหั้นนี่แม่บ่ได้ไปพระธาตุกำเตื้อแหละ ฮะ บ่ได้ไปครับ ต๋อนนั้นมันจะไป มันมาฝ่ายอะ อ๋อ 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 ไปเจ้าแฮ ไป แค่ก่อนเนี่ยเหรอ เจ้า เจ้า โอ้ โอ้ มาส่ง ไก๋ มาส่งแม่ก่อน โอ้ อินดูอะ ไปไก๋แฮเนาะ ไป ปี้น้องเมืองฝางนี่เดินทางสุดยอดเลยนะ น่าอนุโมทนา เพราะมาไก๋แล้วเปิ้นนะ อินดูขนาด ว่าสาธุเจ้า สาธุแม่ บุญรักษาแม่เน้อ ตื่นเจ๊าเหีย เออ สาธุ สาธุ เจริญปอน เอ้า โยมแม่ โยมแม่อะหยัง โยมแม่บ้านหนองแฝกเน้อ ตะกี้ฮับบ่ตันก็อีแม่ โยมแม่คำนวณ เจริญปอนแม่ เจ้า กราบไหว้สาเจ้า ท่านอาจารย์ เจ้า เนี่ย ฟังอยู่เน้อ ได้ฟังธรรมเตื้ออยู่ นั่นกะ เตศน์ไปหื้ออันอีแม่สีทอนจมฟอง วันนี้จะไปเยี่ยมเปิ้นไหม ฟังเปิ้นนั้น ไปอัน แต่กั๋นนาลิมอนเนาะ แล้วก็ โอ้ เกือบจะ 60 กั๋นนะ แต่ว่า จะได้แม่ว่า มันบ่ได้ดังใจ๋ เพราะมันเปิ้นหมู่นั้นเปิ้นก็บ่แต๊เต้าใดนะ เปิ้นไป มันไก๋ แม่นนะ ก็เปิ้นกั๋วไก๋กั๋วหยังนะ แล้วก็วันนั้นเปิ้นก็ไปอันจอมพออยู่ มัน เจ้า มัน หมู่เดียวกั๋นเนี่ยนะ เออ มันถี่ล้ำไป เปิ้นก็เลยอันว่า เออ เจ้า แม่นนะ แม่นอะ เป๋นหยัง เดี๋ยวเฮาก็ปะกั๋นตี้อันสถาบันธรรมาภิวัฒน์เนาะ อีแม่ บ่ไก๋เนาะ เจ้า ก็จะไปอยู่นี่นะ เออ เจ้า เจ้า ดีละ จะไปอยู่ เจ้า เจ้า เตรียมกั๋นไว้เนิ่นๆ เนาะ เจ้า ก็จวนกั๋นแล้วเจ้า เจ้า ดีละ ดีละ ค่อยปะกั๋นอีแม่ เจ้า สาธุ สาธุ บุญฮักษา ขอบคุณอีแม่เน้อ เจ้า กราบไหว้สาเจ้า เจ้า ขอบคุณแม่คำนวณ 5562 เอาละ ฮับติดแล้ว นมัสการเจ้า เจ้า จากไหนเจ้า บ้านลำปางก๋างเจ้า ลำปางก๋างแล้ว ใผเอ่ย ไอ้โยมดอกอ้อค่ะ อ๋อ ดอกอ้อกะ โอ้ อันนี้เบอร์ใหม่กะ เบอร์เดิมเหมือนจะทัน อ๋อ กะ อันมีเบอร์ไลน์กั๋น แต่ว่าเบอร์นี้ก่ำลังหันนี่ โยมดอกอ้อนี่ เบอร์เนี่ยค่ะ พอดีโยม วันก่อนโยมฟังวิทยุหันนี่เทศน์ออก พอดีเห็นนะ เออ โยมอยากลุกสร้างวิหารเลยนะเจ้า อินทพะ อย่างอะ อินทปัญญารามเหรอคะ อะไรคะ อ๋อ ใจ้ ใจ้ อินทปัญญารามของอันท่านพระครูโสภณปริยัติ ตี้ไปตะวานี่กะ โยมจดมาแน่ว่าใจ้ว่าถูกต้องหรือเปล่าคะ โยมก็จะทวน ขออีกหนึ่งกำได้ก็เจ้า เออ ทวนแหมกำ แล้วเฮามีเบอร์อันนี้กั๋น เบอร์หยังก่อ เดี๋ยวก่อน เบอร์ไลน์ ไลน์เหรอคะ ไลน์ เดี๋ยวตุ๊จะส่งไปตางไลน์เอาเด้อ เจ้า สาธุ สาธุ ค่ะ เดี๋ยวตั๊กมากำ จะไปถวายบุญนี่หื้อไอ้โยมแม่ของแฟนเจ้า โอ้ ดีก่ะ โอ้ ใจ๋ดี ใจ๋ดี โยมแม่ของแฟนล่ะ เจ้า เออ เดี๋ยวโยมติดไปตางไลน์นะเจ้าเนาะ เจ้า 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 เดี๋ยวตุ๊จะส่งไปหื้อเน้อ เจ้า สาธุเจ้า สาธุ ค่ะ สาธุ โยมฟังทุกวันนะเจ้า โอ้โห ดีก่ะ โทร มีโอกาสถ้าอย่างจะทำบุญโยมก็โทรทีๆ อย่างเงี้ย เออ เออ ดีละ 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 เจ้า เจ้า ท่าน เจ้า สาธุ ขอบคุณ ขอบคุณ เจริญปอนอีแม่ กราบไหว้สาเจ้าท่านมหา ตะวามาอ่ะ เจ้า ฟังอยู่แล้ว ตะวามาอู้กั๋นนะ ตะวามาอู้กั๋นนะ ไปประจำเปิ้นก็ว่า เออ วันตี้ 17 หน้าค่อยปะกั๋นเนาะแม่เนาะ เจ้า วันตี้ 17 ได้ไปเจ้า 17 เออ หงายน่ะ เออ ถ้ามาจดขาดเลยอะ ห้ามโดนกักตั๋วนะ เจ้า ฮะ ห้ามโดนกักตั๋วนะ ไปเจ้า ช่วงนั้น เออ นะกะ สาธุเน้อแม่เน้อ เจ้า ขอบคุณ ไหว้สา ขอบคุณ เจ้า ขอบคุณอีแม่เจ้า แม่ศรีธรจมฟอง แม่ยายพรติดแล้ว อ้าว นมัสการเจ้า เออ เอ้า ตื่นเจ๊าเนาะ มารอโทรศัพท์นี่ หือ โอ้ ตื่นแต่เจ๊า เออ อ๋อ เออ จ้า จ้า ตื่นแต่เจ๊าแล้วเนาะ ฟังตึงวันน่ะ เจ้า เจ้า ตึงวันตึงวันอะ เจ้า อาจ๋ารย์ นึกว่าท่านพระครูอันตุ๊ลุงยองไงอะ ตุ๊ลุงปู๊นก่ะ วันหยังก่ะ วันพัดหยัง เปิ้นว่าวันจันทร์เนี่ย ก่ะ วันพัดเหมือนกั๋นตุ๊ลุง วันพัด วันศุกร์ วันเสาร์ไอ้ก่ะ เดี๋ยวนี้เปิ้นเป๋นอะไรอย่างว่านะ วันนั้นเปิ้นบอกอะ เจ้า อ๋อ จ้ะ อ่ะ สาธุเน่อ แม่ยายพรเขา ฮะ ปิ๊กค่ำอะ อ่ะ ค่ำก่ะ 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 ค่ำ เฮาปิ๊กมาเถิงนี่ 5-6 โมงอีกเต๊อะ เนาะ ขอบคุณยายพรนะ แบ่งกั๋นคนน้อย เจ้า สาธุ สาธุ เจ้า เจ้า สาธุ สาธุ เอ้า วันนี้สายแน่นเน่อ โยมแม่ดาราบ้านหนองแฝก โอ้ แต่กี้มาแล้ว เจ้า โอ้ นมัสก๋านเจ้า เจ้า อี่แม่ เนี่ย ไปปะท่านตี้มาอ่านน่ะ ผีสองเมืองลูก โอ้ บ่ได้ปะกั๋นแหม ไปเปิ้นฟังก็ม่วน โอ้ วันนี้ นะ ต้องฟังตั้งมาแต่เจ๊าแล้วเจ้า สาธุ อี่แม่ โอ้ย ดีอกดีใจ๋ ท่านสบายดี แม่ม่วนใจ๋เน่อ โอ้ เปิ้นเก่งแต๊เก่งว่า เจ้า แข็งแรง 79 กั๋น ก่อนใดนี่นั่งเขียนตั้งมาแต่เจ๊า เออ 79 กั๋นน่ะ ฮะ โอ้ 79 กั๋น แม่ก็นั่งได้แปะได้ปู เออ นั่นก่ะ มันต้องลำบากใจ๋ปองเน่อ ไปไหนบ่ค่อยได้ ขับรถก็บ่ค่อยเก่ง เดี๋ยวลักก็เดี๋ยวเฒ่าละ เออ เฒ่าแล้วเนาะ ไปตวยเขาเอาอี่แม่ ขี่รถเสือหมอบอยู่ รถถีบ เออ เลย รถค่ะ เออ รถจะเข้ามา มันลุ อี่แม่ แต่งวันนี้จะต้านทูบบ่ติดแหมแล้ว เออ แล้วโยมก็ขับไปอันน่ะ แต่บัดเดี๋ยวมันก่อยเกินเนาะท่านเนาะ เจ้า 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 แม่ได้ยินท่านสบายดี อู้ ก็ม่วนเดียว เออ ก็เป๋นหยังสักอย่าง เฮาก็ดีใจ๋นะเจ้า ฮักษาเนื้อษาตั๋วเฮาดีเน่อ สาธุ ร่มโพธิ์ร่มไทรหื้อจาวบ้านจาวจองอย่างเงี้ย เจ้า บ้านเฮาก็มีสิริมงคลตี้เทศน์เถิงบ้านเฮา อี่แม่ก็ม่วนใจ๋ละ เจ้า อี่แม่ ขอบคุณอี่แม่เน่อ เจ้า ขอให้ได้ปะกั๋นนะ เจ้า แม่ ตึงได้ปะ ตึงได้ปะ แม่ไปปะสีสองเมือง แม่อ่านนะดู โอ้ นะก่ะ วันหน้าตึงปะกั๋นเนาะ แม่จะทำบุญก็เดี๋ยวอ่านนะ เจ้า ขอบคุณอี่แม่เน่อ ไหว้ทุกคนอย่าจะอะนะเจ้า เจ้า ขอบคุณเจ้า ขอบคุณเจ้า สาธุ สาธุ อนุโมทนาบุญทุกท่านตวยเนาะ บ่เจ็บไข้ได้ป่วยอย่างเงี้ย สาธุ สาธุ ขอบคุณอี่แม่ อ้าว ปันกั๋นคนน้อย อ้าว ปันกั๋นคนน้อย ปันกั๋นคนน้อย เจริญปอน โยมแม่เพ็ญ คนสู้ชีวิต เจ้า อี่แม่ เจ้า แสงไฟให้หน่อยเนาะ เจ้า เอาเลย เจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรม ต่อความชัดเจนหื้อกั๋น สาธุเด้อ สาธุ คนสู้ชีวิตตัวจริง สาธุ อี่แม่ สาธุ โอ้ นี่เบอร์ใหม่เน่อ 0808844173 ได้รับเบอร์ใหม่มา อ้าว 059 อีกอะ 059 จากไหนอี่แม่ จากเวียงต้ากานเจ้า เวียงต้ากาน ใผเอ่ย แม่จันเรือนใส เบอร์นี่ตึงบ่บันทึกไว้กำแล้วนี่ เอ้ย อย่างใดนี่ เอ้ย คนสำคัญนะนี่นะ เบอร์โทรฟรีเจ้า เบอร์โทรฟรี คนสำคัญเนี่ย คนตี้ยึดกุญแจเฮาไว้นี่เนี่ย อี่แม่กลับเถิงกี่โมง เออ จะได้ซื้อใบใหม่ เออ อี่แม่กลับเถิงงั้น ปู๊นกี่โมง 5 โมงป๋าย 5 โมงป๋ายล่ะ เออ อาจ๋ารย์นั้นเปิ้นจะฟั่งไปเตสน์อยู่อย่างแลง เจ้า มัน โอ้ เปิ้นทำกรรมมายังไว้ ทำด้วยความโมโห ก็มันก็ได้มา เออ ตอบมาแตนเลยนะ นั่นกะเนาะ อันตรายนะ กรรมนี่เนาะแม่เนาะ เจ้า บ่ทำนี่ดีตี้สุดอะ กรรมบ่ดีนี่มันจะได้ตึงติดต๋ามเฮาไปนะ ก็นั่นน่ะ น่ากลัวแต๊ๆ นั่นน่ะ นั่นกะ เฮาทำไว้จาติใดบ่ฮู้ กรรมบ่ดีจาติใดนี่ เกิดมาจาตินี้มันเจ็บมันป่วยหยังก็ต้องยอมฮับความจริงไปเนาะแม่เนาะ ก็จะมาสร้างกรรมนั่นน่ะ ใช่ ใช่ คนเป๋นหยังก็ เออ ดี เฮาสร้างกรรมดีมาเมินก็ดีไป คน มีโรคภัยไข้เจ็บก็บุญเฮาอะนะ เจ้า อี่แม่ เออ แต่ว่าอากาศเย็นก็ อากาศเย็นดีกว่า แต่ว่า หันอี่แม่เขาแล้วอินดูไปเนาะ ฮ้อนแก่เนาะ ฮ้อน น้อย ถ้าใบมันหนาก็จะสบายอะเนาะ แม่ มันอากาศมันอบอ้าวอีแม่ อบอ้าวเถิงอัน มัน เฮาไปตั้งแต่ตะวา วันก่อนนี่ โอ้ มันนอนบ่ได้นะ มันฮ้อนอย่างฮู้แม่ ตังลำปางก็ฮ้อนอี้วะเขาว่า ฮ้อนอวม ฮ้อนอวม เจ้า ชัดเจนนี่นะเจ้า เจ้า ขอบคุณอีแม่ เดี๋ยวปะกั๋น เดี๋ยวปะกั๋น ตี้ 17 แหมแล้วอีแม่เฮ้ย 17 นะ แน่นอน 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 ไม่พลาด สาธุ จะไปถ่ายอีแม่อยู่สถาบัน เจ้า จะไปถ่ายอีแม่อยู่สถาบัน เจ้า สาธุเน้อ ขอบคุณแม่เน้อ ไหว้สาเจ้า สาธุ สาธุ ขอบคุณโยมแม่ โยมแม่จันทร์เรือนใส เจริญปอนโยมแม่สายพิณ เจ้า ขอกราบไหว้สาครูบาสังฆะ สาระอยู่ท่าดาวฟัง ตื่นมาแต่เจ๊าแล้วเน้อ ต้านพระอาจ๋ารย์ เจ้า เอ้า ตื่นมาฟังนิทาน ต้านพระอาจ๋ารย์มาอู้ เจ้า ตั๋วแม่สายพิณมีใจ๋จื่นสู้ ขอหื้อก้ำจูอย่าละ นำธรรมกำสอนขององค์ต้านพระ ได้ฮู้เหตุต้นผลใบ ตี้โทรไปหาครั้งนี้ โทรหื้อก๋ำลังใจ๋เน้อ ได้ฟังเมื่อใดก็ม่วนใจ๋นะเจ้า เจ้า หื้อ ก๋ำลังใจ๋เน้อ ต้านพระมาหาเน้อ บ่ได้ยินเมินละลูกเสียงนี้ ขอบคุณ เสียงดังฟังไม่ชัด เออ เจ้า ขอบคุณ ขอบคุณ ขอบคุณอีแม่นักๆ เน้อ เจ้า ขอบคุณต้านพระมาหาเน้อ ตี้หื้อนำธรรมกำสอน ขอบคุณเจ้า สาธุเจ้า สาธุ สาธุ โอ้ ก็เดี๋ยวปะกั๋นเน้อ โยมแม่สายพิณตี้อั้น วันตี้ 17 สถาบันธรรมาภิวัฒน์ เจริญปอนโยมแม่นวลเทพเสด็จ เจ้า ไหว้สาเจ้า ถ้ามีเวลาถ้าจะสดไปหาอีแม่วันนี้เน้อ ถ้ามันมีเวลาก็ผ่อก่อน เดี๋ยวจะไปอันตี้หยังก็ โรงพยาบาลสันทรายก่อนแม่ เจ้า เจ้า ถ้ามีเวลามาแวะ ถ้าจะมาแวะโทรบอกแม่กำเน้อ เจ้า ถ้าเฮาจะลุกสันทรายไป เฮาจะโทรบอกแม่เน้อ ถ้าเวลามันปอเนาะแม่เนาะ เจ้า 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 แต่แม่ ช่วงนี้แม่ลกหญ้าต๋ามสวนดอกเนี่ยแม่ เพราะว่าเธอเปิ้นจะมาเนาะ โอ้ ล่ะ เปิ้นมาแอ่วล่ะ เปิ้นมา เปิ้นต้องมากู้ครั้งเลย เพราะว่าบ้านแม่ของแม่เขาปลูกดอก โอ้ ดอกส่งโครงก๋านหลวงตวยเหรอ โอ้ ดีก่ะ ดีก่ะ อัน นั่นน่ะ เกษตรจังหวัด อำเภอ ร้อยเจ็ดเนี่ย เปิ้นจะมาเนาะ เจ้า แม่ วันตี้ 21 เปิ้นจะมา แม่เขาก็เลยลกหญ้าลกหยังหื้อมันหมดมันใหม่อะจ้ะ อ๋อ เจ้า เจ้า ถ้าเฮาไปจะโทรหาแม่เน้อ จ้ะ ถ้าโทรมา จะมาบอกแม่เน้อ แม่เตรียมน้ำผึ้งไว้นี่นะ เจ้า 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 ถ้าจะได้จะไปแอ่วหา เดี๋ยวพอไปเถิงสันทรายมันจะเถิงกี่โมงอีแม่ เจ้า เจ้า ถ้าท่านจะปิ๊กตางนี้อีกเนาะ ถ้าแบบเดี๋ยวนี้ถ้าปิ๊กตางนั้นนี่มันก็จะ เขาจะต้องไปส่งในเวียงแหมอีเนี่ย ถ้าจะเข้าไปตางอันเนี่ย เจียงใหม่ละปูนเนี่ย เพราะว่ามันไปเถิงเวียงก่อน แล้วรถเขาจะได้กลับไปหมู่บ้าน เจ้า รถลุกเมืองปานมาอีแม่ ถ้าลุกเมืองปานมาจะมาตางนี้ก่อนนี่เนาะ เจ้าแม่ เจ้า มาวันเนี้ยกะ วันเนี้ยแม่ จะไปเยี่ยมเขาวันนี้ เขาจะลุกเมืองปานมาฮับเฮาเพ่ เขาไปตางละปูนเจียงใหม่เนี่ย เขาส่งเฮาแล้วเขาก็กลับตางปู้น ถ้าไปหาอีแม่นี่ เฮาจะลุกสันทรายไปหา สาธุแม่ เจ้า สาธุ สาธุเน้อ บุญรักษา โยมแม่นวลเทพเสด็จ อีแม่ก็ติดต๋ามตลอดเหมือนกั๋น โยมป้อจายบ้านโฮ่งละปูน อันนี้ใผ ปี้น้องบ้านโฮ่ง ฮัลโหล คนบ้านโฮ่ง เจริญปอน โอ้ ดับปิ้งอ่ะ สายหลุดไปแล้ว อ้าว เจริญปอน ท่านหลวงป้อมานิต ถาวโร ครับ ขอถวายความเคารพครับ โอ้ สัญจรไปเทพเสด็จ เออ นั่นฮะ นั่นฮะ วัดป่านก๋ำแปงหิน ท่านพระครูโสภณ หลวงพ่อเจ้าคณะตำบลเทพเสด็จเน้อนะ อ๋อ ครับ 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 ท่านอาจารย์ สมัยก่อนเมื่อผมเป๋นเณรนะ ท่านหาเตียวลูกบ้านในจ่องตลาดใหญ่ แม่อ้ายเป๋นตุ๊หลวงอยู่ปู้นโล อ๋อ วันค่ำ วันค่ำเลยกะ ลูกบ้านนี่ ตี 3 นี่ไปแล้วโล อ๋อ ครับ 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 มาติดไปปงขึ้นไปปู้นเถิงแม่ตะลินเตียวหมดโล อ๋อ ครับผม ไปเถิงปู้นค่ำพอดีอะ มืด อ๋อ ครับ โอ้ หนาว โอ้ บ่าเดี่ยวเปิ้นพัฒนาหมดแล้ว ตังบนดอยนี่นะ เหมือนนอนไปแล้วหลงเลยอาจ๋ารย์ อ๋อ ครับ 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 ไปแล้วหลงเลย โอ้ ถ้าไปตางปู๊น ถ้ามาตางเทศน์ก็ลวดมาตางอันสำนักสงฆ์ข้างบนด้วย ก๋านิมนต์ เออ ก๋า ครับผม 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 หวังได้มาแวะอย่างเดียว นอนค้างแฮมบ่ได้แล้วเนาะอาจ๋ารย์เนาะ เออ นั่นน่ะ มาแวะอย่างเดียว เออ จะไปเยี่ยมโยมเปิ้นได้ ครับ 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 ไปปะพระครูโสภณตี้อำเภอดอยสะเก็ดนะ ตี้วัดพระธาตุดอยสะเก็ด ต๋อนเวลาประชุมสงฆ์อะ อ๋อ ครับ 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 ต้องขอบคุณท่านอาจ๋ารย์เน่อ บุญปกปักฮักษาเน่อ ตี้เจ้าได้ฟังต้านนี่ โอ้ ขอบคุณเน่อต้านอาจ๋ารย์ใหญ่ สาธุ สาธุ ขอบคุณ ขอบคุณหลายๆ ครับ สาธุ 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 โอ้ ต้านอาจ๋ารย์มานิต ถาวโร ครูบาอาจ๋ารย์ของอาตมาอีกรูปนึ่งเน่อ แม่น้อยท่าโทก เจริญปอนอี่แม่ แม่ ไหว้สาเจ้า เจ้า เจ้า ว่าได้ เจ้าเนี่ยอย่างเมื่อ เออ อารมณ์ดีแต๊แม่ยายน้อย อารมณ์ดี เนี่ยอย่างอ่ะ อยู่ตี้อี้แล้วอ่ะ เจ้า ดีละ ดีละ เออ วันนี้ออกรายก๋านเจ๊าอ่ะ เจ๊าแม่ ตี 3 เถิงตี 5 นะ เออ อ่ะกะ วันจันทร์ ทุกวันจันทร์ ทุกวันจันทร์ กะ ออกวันจันทร์กะ เจ้า แลงก็ปะกั๋นแหมเน่อ เออ ไหว้สาเจ้า เจ้า ขอบคุณอี่แม่ ขอบคุณเจ้า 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 ขอบคุณอาจ๋ารย์เน่อ สาธุ สาธุ โยมแม่ เจริญปอนโยมแม่น้อม สุภาวงศ์ เจ้า ฟังเปิ้นถ่ายทอดมาม่วนแต๊ โอ้ ตะวาเนาะ ได้ฟังถ่ายทอดเนาะ เจ้าแม่ เจ้า ส่งใจ๋ไปแล้วเจ้า ส่งใจ๋ไปแล้ว ดีแล้ว ดีแล้ว ส่งใจ๋ไปก็ได้บุญเต๋มๆ ตะวานะ เออ คนเปิ้นมากั๋นหลายอี่แม่ เจ้า สาธุเด้อ เจ้า อี่แม่ ขอบคุณอี่แม่เน่อ บุญฮักษา บุญฮักษา เตวดาคุ้มครอง เจริญปอน สาธุเจ้า สาธุ สาธุ เจริญปอนแม่อุ๊ยอิน ปี้น้องแม่สาบสะเมิง เออ ไหว้สาเจ้า ธรรมหา เจ้าแม่ แม่อุ๊ยมีความสุขขนาด ตื่นต๋ามาก็ได้ยินเสียงแป๊วๆ อะ เออ เนาะ ตื่นต๋ามา เออ แตกต๋ามาก็ได้ฟังธรรม สบาย ใจ๋ สบายก๋ายเจ้า โอ้ ดีแล้ว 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 คนบ้านไก๋ เป็นก๋ำลัง ใจ๋เน่อเจ้า คนบ้านไก๋ เดี๋ยวต้องไปแอ่วหาตี้สะเมิงปู๊นละ จะได้ปะกั๋นนี่นะ เจ้า ใค่ฮู้จัก ใค่หันหน้าละ บ่ฮู้จัก แม่อุ๊ยเนี่ยอายุ 82 แล้วนะต้านเอ๋ย เออ หน้ากา เดี๋ยวจะไป ถ้าเฮาไปตางอันจ๋อมตองไปปู๊น จะไปสดไปหาแม่เน่อ จ้า มาเมื่อใดก็โทรหาเน่อ สาธุ เจ้า สาธุ บุญฮักษาแม่อุ๊ยอิน เจ้า เจ้า นี่แฟนประจ๋ำทุกวัน ถ้าจัดรายก๋านก็ได้ยินเสียงอี่แม่แล้ว เจริญปอนแม่น้อย เจ้า กราบไหว้สาเจ้า ต้านมหา เอา เจริญปอน อี่แม่ไปกาดแล้วยัง ว่าใดก็เจ้า ไปกาดแล้วยัง อยู่กาดนัดน่ะ ใจ้ กาดนัดยายมันก็วันติ๊ด แต่ว่ามันก็ม่อยเนาะ โอ้ บ่ 3 โมงครึ่งเนาะ โอ้ เจ้า บ่ได้ไปสักกำ โอ้ กาดนัดไม่กล้า มันนัก มันมี 300 ปลายก็ดู โอ้ เหรอ เจ้า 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 อันต้านตื่นหล้าเนาะ ต้านจะเฉลยปัญหาตี้ยายถามไปแล้วก็เจ้า ว่าพระพุทธองค์เปิ้นเทศนาธรรมหยังเนี่ย วันอาสาฬหะเจ้า อ๋อ อาสาฬหะนะกะ ธรรมจักรกัปปวัตตนสูตรนั่นกะ เจ้า เออ แล้วยายจะถามต่อเนาะ เจ้า ว่าเปิ้น เทศนาธรรมปัญจตัณหานะเจ้า เจ้า ต้นเลยก็โกณฑัญญะ อ๋อ ใต้ก็มีอัสสชินะเจ้า เจ้า เออ ทั้งสามต๋นนะเจ้า ทั้งสามองค์นะเจ้า ว่าบ่เป๋นใผนะเจ้า อ๋อ สาธุ สาธุ โอ้ คุณยายนี่เป๋นคนแม่นพุทธประวัตินะนี่ เก่งมาก สาธุ อนุโมทนาบุญเน่อ บุญฮักษายายเน่อ เอา แม่ยายน้อยกาดนัด ขอบคุณเน่อ ขอบคุณแม่สุแก้ว คำอ้วน ศรีโพธาราม ยางเนิ้ง สารภีเน่อ โทรมาแหมใหม่อี่แม่ โทรมาแหมใหม่ ตะกี้ฮับบ่ตัน ฮับบ่ตันเนาะ โยม เอ้า หลวงตา หลวงตากิจมาแล้ว เอ้า หลวงตาจะถวายความเคารพ แล้ว ติดแล้ว ติดยากจังเลย เออ ตื่นเจ๊าจังเลย ไปบิณฑบาตไหม ไปบิณฑบาตไหมวันนี้ ให้กำลังใจครับ อ๋อ ไปครับ ไป โอ้ สาธุ สาธุ หลวงตา ประมาณครึ่งชั่วโมง อ๋อ ครับ ครับ เออ สัญญาณ มันประมาณ 4-5 กว่า โอ้ สัญญาณของหลวงตา 4-5 นะครับ โอ้ ครับ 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 อ้าว ครับ เออ สาธุเน่อ ถวายความเคารพหลวงตาครับ ไหว้สา ไหว้สา อ้าว แม่สุแก้ว แม่สุแก้ว คำอ้วน ศรีโพธาราม เจ้า ฟังอยู่เน่อ เจ้า อี่แม่ ชัดเจนดีเนาะ เจ้า อี่แม่ฟังจากห้วยตองสัก กาว่าฟังจาก 104 104 เจ้า โอ้ 104 เนาะ แถว เจ้า ศรีโพธารามนี่ 104 เนาะแม่เนาะ เจ้า เอา สาธุ สาธุ ตื่นแล้วยังนี่ นอนอยู่ก่ะ นอนอยู่ เออ น่ะ เสียงยังกั๋นนอนอยู่ เสียงบ่เต็มเต้าใด สาธุ นอนพักผ่อนไปตวย ฟังไปตวยเน่อแม่เน่อ แต่ว่าแม่บ่ได้ฟังสักกำ เพราะว่าแม่ไปสะเมิง โอ้ ไปสะเมิงดีแล้ว บ่เป๋นหยัง ฟังย้อนหลังก็ได้ตางยูทูบอ่ะ เจ้า สาธุเน่อแม่เน่อ ขอบคุณอี่แม่นะ เจ้า นมัสการเจ้า เจริญปอน โอ้ อี่ป้อมาแล้ว สายสุดท้ายเน่อ อี่ป้อนะ วันนี้บ่ได้ทวนสายเน่อญาติโยม วันนี้บ่ได้ทวนสายแล้ว อ่ะ สายสุดท้ายเป๋นของอี่ป้อแล้ว มาแล้วป้อ ไหว้สาท่านพระอาจารย์ครับ อ้าว นาน้อยนาแดงนะครับ จ้าป้อ ติดต๋ามมาแต่เจ๊าครับ กั๋นโทรได้สักที แม่กะ สายมันครับ เนาะ ครับ ครับ